জলবায়ুর পরিবর্তন নিয়ন্ত্রণ করবলে হলে সলনি করব লাগিব বিকাশ আর উন্নয়নের পরিভাষা। লাডাখত ক্লাইমেট ফাস্ট সামরিয়ে অসমত উপস্থিত হয়ে এই মন্তব্য সনম ওয়াংসুকর। यहाँ के जीवन शैली, यहाँ के लोगों के जो प्रगति या विकास की परिभाषा है उसके कारण हो रहा है। एफाले लाडाखत हस्त अनुसूचीर दाबीर आंदोलन, आनफाले जलवायु परिवर्तने सृष्टि करा गोलकीय संकट रोध करार बाबे जन सचेतनता सृष्टि। शेहतिया किसुदिन धरी देश संबाद माध्यम शीर्ष आसिल लाडाखर विशिष्ट परिवेशकर्मी सनम वांगसुक। শেহতীয়াকৈ তেওঁ জলবায়ু আন্দোলনৰ অংশৰূপে লাডাখত সম্পন্ন কৰিছে ক্লাইমেট ফাস্ট শীৰ্ষক পাঁচদিনীয়া অনশন। এই অনশনকালতে ৱাংচুক গৃহবন্দী হোৱা বুলিও তেওঁ নিজে অভিযোগ তুলিছিল। কি মই অভি হাউচ এৰেষ্ট মে হু, আই এম আণ্ডাৰ হাউচ এৰেষ্ট, একচুৱেলি ৱৰ্স দেন হাউচ এৰেষ্ট। আৰু অনশন সামৰিয়ে দেওবাৰে গোগামুখত উপস্থিত হয়হি সনম ৱাংচুক। অংশলৈ তাকাম মিচিং পৰিণ কেবাঙৰ সোণালী জয়ন্তীৰ অনুষ্ঠানত। এই কার্যসূচীতে সাংবাদিকর মুখামুখি হয়ে ৱাংচুকে প্রকাশ করে জলবায়ু পরিবর্তন সম্পর্কীয় কেতবোর গুরুত্বপূর্ণ মন্তব্য। তেও উদ্বিগ্ন দিল্লি, মুম্বাই, লন্ডন আদি বৃহৎ শহরবর ঔদ্যোগিক বাতাবরণক লৈ। ক্লাইমেট চেঞ্জ হো রা আর ইয়ে জো বড়ে শহর হ্যাঁ দুনিয়া কে, লন্ডন, বেজিং, বম্বে, দিল্লি, ইয়াহা কে জীবন শৈলী, ইয়াহা কে লোগো কে জো প্রগতি ইয়া বিকাশ কি পরিভাষা হ্যায় উসকে কারণ হো রা হ্যায়। লগতে কোলে জলবায়ু সংরক্ষণ সন্দর্ভত সকলোয়ে জ্ঞান লওয়া উচিত জনজাতীয় সমাজের পৰা। মই তো ইয়ে সমজতা হওঁ কি জেসে ইয়াহা মিসিং সমুদায় কে জনজাতীয় সংস্কৃতি জো হে উসসে দুনিয়া কো সিখ লেনি চাহিয়ে কিস তরহ হম বিনা শোষণ কে প্রকৃতি কা শোষণ না করকে বিনাশ না করকে থোড়ে মে খুশি সে গুজারা কর সকতে হ্যায়। নতুন প্রজন্মলৈ ৱাংচুকৰ আহ্বান পূর্বজ সকলের জীবন শৈলী অনুকরণ করার। पूर्वजों का जो ज्ञान है, जो सादगी भरा जीवन है, उसे हम गर्व से संभाल के रखें, ना कि खुद को हीन भावनाओं से पिछड़ा समझकर अंग्रेजों के पीछे भागें और फिर अपना भी छूट जाए और उनका तो भटका हुआ रास्ता है ही। लद्दाखर हस्त अनुसूची आंदोलन सन्दर्भत मंतव्य करे सनम ওৱাংচুকে। लद्दाख को हम वहाँ संभालें, यहाँ के लोग अपने जंगलों को, नदियों को संभालें तो पृथ्वी খুদ সম্ভল যায়গে। উল্লেখযোগ্য যে দেওবাৰে সামৰণি পৰা টিএমপি কেৰ সোণালী জয়ন্তীৰ অনুষ্ঠানৰ অন্তিম দিনা হোৱা মুকলি সভাত বিশিষ্ট অতিথিৰূপে অংশ লয় সনম ওৱাংচুকে। গোগামুখৰ পৰা জীৱন দত্তৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট যতীন বৰাৰ সৈতে নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।